జస్ట్ ఒకసారి ఊహించుకోండి, మీరు నలుగురు మధ్యలో ఉన్నారు, వాళ్ళతో ఇంటరాక్ట్ అవుతున్నారు. ఆ సమయంలో మీ పేరుతో ఫోన్ వచ్చి అండ్ వెనకాల బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉండి అది బ్యూటిఫుల్గా ఉండేది. మీ పేరుతో ప్లీజ్ పికప్ ద కాల్ అని చెప్పి అండ్ వెనకాల బ్యాక్గ్రౌండ్ మ్యూజిక్ రన్ అవుతూ ఉంటే చూసే వాళ్ళకి అండ్ వినే మీకు చాలా అద్భుతంగా ఉంటుంది. చాలా బాగుంటుంది ఆ ఫీల్. ఆ కిక్కే వేరు అప్పుడు వచ్చేది. అందుకనే ఆ ఫీల్ కోసమే ఈ ఛానల్ క్రియేట్ చేయడం జరిగింది. BSNRC Battula Srinivas నేమ్ రింగ్టోన్స్ క్రియేటివ్. అదేవిధంగా నేను చాలా వెబ్సైట్స్ అండ్ యూట్యూబ్ ఛానల్స్లో వెతికాను రింగ్టోన్స్ కోసం. కానీ మ్యాక్సిమం నేను చూసినప్పుడల్లా వాళ్ళు ఇచ్చిన నేమ్ అండ్ వాళ్ళు ఇచ్చిన బ్యాక్గ్రౌండ్ మ్యూజిక్ మాత్రమే ఉంటుంది. ఒకవేళ మనకి నేమ్ నచ్చి బ్యాక్గ్రౌండ్ నచ్చకపోయినా దాన్ని మనం మార్చే అవకాశం లేదు. అండ్ ఒకవేళ మనకి బ్యాక్గ్రౌండ్ నచ్చి నేమ్ నచ్చకపోయినా అది మార్చే అవకాశం లేదు. కాబట్టి ఇదొకటి నాకు డిసడ్వాంటేజ్ అనిపించింది. సో అందుకే నేను ఒకటి డిసైడ్ అయ్యాను. అదేంటంటే నేనే మన నేమ్తో రింగ్ టోన్స్ క్రియేట్ చేసి విత్ బ్యాక్గ్రౌండ్ మ్యూజిక్స్ డిఫరెంట్ స్టైల్లో యాడ్ చేసి పెడితే బాగుండు అని అనిపించింది. అందుకే నేను నేమ్ రింగ్ టోన్స్ క్రియేటివ్ యూట్యూబ్ ఛానల్ పెట్టాను. మీకు గనక మా రింగ్ టోన్స్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మీ పేరుతో కూడా ఒక రింగ్ టోన్ కావాలి అనుకుంటే ఒక కామెంట్ చేయండి. మీకు నచ్చిన పేరుతో మీకు నచ్చిన మ్యూజిక్తో క్షణాల్లో మీ రింగ్ టోన్ మీ నోటిఫికేషన్లో వచ్చి చేరుతుంది.